ข้อยสิเว้าให้ฟัง ข้อยมาอยู่เมืองนอกใหม่ๆ มาอยู่กับผัวใหม่ๆ ย้ายมาอยู่ เอาลูกหอบลูกหอบเต้ามา มาอยู่พี้เนาะพี่น้อง อันนี้ข้อยก็ขอกราบขอบคุณครอบครัวผัวของข้อยที่โอบอุ้มเอาข้อย ตั้งแต่มื้อมา 90 เดย์วีซ่า แล้วก็จนว่ามาฮอดอยู่ประจำ อยู่ตลอดเนาะพี่น้อง ครอบครัวผัวของข้อยยังฮักข้อยตลอด พี่น้อง บางคนน่ะก็ว่าจ้างฝรั่งก็ฮักผู้ใดบ่เป็นดอก บ่แม่นเด้อพี่น้อง บัดนี้ข้อยมายามผัวข้อย 90 เดย์วีซ่าเนาะพี่น้อง มายามเขา 3 เดือน ย่าข้อยถามว่า เธอสิอยากมาอยู่สวีเดนบ่ ย่าข้อยถาม ข้อยก็บอกว่าข้อยอยากมา ผัวข้อยก็เลยเฮ็ดเรื่องเอาลูกเอาเต้าข้อยมา แล้วบัดนี้พอข้อยมาอยู่ทีเนาะพี่น้อง พอข้อยมาอยู่ทีบัดเนี่ย ย่าข้อยก็เลยถามว่า เธอเป็นหยังจั่งค่อยอยากมาอยู่พี้ ข้อยก็เลยบอกย่าข้อยตรงๆ ว่า อยู่บ้านคนไทยดูถูกฉัน เพราะว่าฉันบ่มีสร้อย บ่มีเงิน ฉันบ่มีเงิน บ่มีทอง เขาดูถูกฉัน อันนี้ข้อยเว้าความจริงนะพี่น้อง ข้อยเว้าความจริงให้ย่าข้อยฟังหมด ย่าข้อยฮู้บ่ ย่าข้อยสะอึก อึก ย่าข้อยนิ่งอยู่พักหนึ่งพี่น้อง ย่าข้อยก็เลยย่างเข้าไปในห้องลาวเนาะจ้ะ ย่าข้อยก็เลยย่างเข้าไปในห้องลาว ลาวก็เลยเอากล่องทองนั่นออกมาให้ข้อยเลือกเนาะจ้ะ เอากล่องทองลาวนั่นออกมาให้ข้อยเลือก ให้เธอเลือกเอา เธอสิเอาเส้นใด ย่าข้อยว่าพี่น้อง ย่าข้อยว่า แต่ผัวข้อยนี่สะกิดข้อยไว้ว่า เจนบ่ต้องเอา คือเขาบอกว่าบ่ต้องเอาตอนนี้ บ่ต้องเอาจั่งซี้นะ แต่ว่าย่าข้อยนี่บอก ยู้ให้เด้พี่น้อง ยู้สร้อยให้เด้ ยู้สร้อยให้ข้อยเด้ อยากให้ข้อยใส่ อยากให้ข้อยมีเงินมีทอง อยากให้ข้อยใส่ทองพี่น้อง อันนี้ข้อย ความดีย่าข้อยพี่น้อง ย่าข้อยฮักข้อย ความดีที่ย่าข้อยเฮ็ดให้ข้อยเนาะพี่น้อง ข้อยมาอยู่นี่ได้ คือความดีของครอบครัวผัว พ่อแม่ผัวก็ดีพี่น้อง ข้อยเว้าตามความจริง ข้อยบอกว่า อยู่เมืองไทยฉันบ่มีอิหยังเลย ลูกฉันก็อดๆ อยากๆ ข้อยว่าเนาะพี่น้องเนาะ ข้อยว่า ข้อยบอกย่าข้อย บัดนี้ข้อยก็เว้ากับผัวข้อยว่า ฉันบ่มีอิหยังคือเขา บ่มีอิหยังคือบ้านคือเมืองเขา ผัวข้อยบอกว่า ฉันสิเฮ็ดให้เธอมีทุกอย่างได้คือคนอื่น นี่ผัวข้อยบอกเนาะพี่น้อง ผัวข้อยบอก ย่าข้อยก็อุ้มเอา ย่าข้อยก็กอดเอาพี่น้อง ย่าข้อยก็กอดเอา ครอบครัวอยู่สวีเดน ข้อยก็อบอุ่น Tack så mycket familj อำพาเนาะพี่น้อง เขาดีทุกอย่างพี่น้อง ย่าข้อยก็ดี ปู่ข้อย ป้าลุงก็ดี หมดซุคนดีกับข้อย ข้อยบอกว่าข้อยบ่มีเงินมีทอง ย่าข้อยให้พี่น้อง ผู้ใดสิว่า คนฝรั่งฮักคนอื่นบ่เป็น มันบ่แม่นพี่น้อง มันบ่แม่น เฮาเอาใจของเฮาเนี่ยให้เพิ่นเห็นเนาะพี่น้อง ทำอะไรกับใคร ทำให้มันจริงใจเนาะพี่น้อง เฮ็ดออกมาด้วยความจริงใจ ข้อยมีซุมื้อนี้ได้เนาะพี่น้อง บางคนข้อยเฮ็ดงานนำบริษัทคนไทย แกล้งข้อยทุกอย่าง ว่าข้อยปากเป็น เว้าเป็นเนาะพี่น้อง แกล้งข้อยทุกอย่าง อยากให้ข้อยออกงาน อยากให้ข้อยบ่มีกินพี่น้อง อยากให้ข้อยอดๆ อยากๆ อยากให้ข้อยตกงานจั่งซี้น่ะพี่น้อง แกล้งข้อยทุกอย่างเด้ แกล้งข้อยอีหลีพี่น้อง แต่คนเฮาถ้าเฮ็ดดีซุอย่าง บ่มีผู้ใดสิมาเฮ็ดอิหยังเฮาได้เด้อพี่น้อง ดีกับใจเนาะพี่น้อง ดี เฮาเฮ็ดอิหยังเฮาก็รู้แก่ใจเฮาอยู่แล้วว่า เฮาเฮ็ดดีหรือบ่เฮ็ดดี เฮาเฮ็ดแบบเสแสร้ง ซ่อยคนแบบเอาดีต่อหน้าจั่งซี้เนาะจ้ะพี่น้อง เฮาซ่อยคนเอาดีแต่ แต่ต่อหน้า หรือเฮาทำบุญเอาดีต่อหน้าคนอื่นจั่งซี้ แต่ใจเฮานี่ จิตใจเฮานี่เอาแข่งคนอื่น อยากแข่งคนอื่น มันบ่แม่นเนาะพี่น้อง อันนี้ข้อยเว้าเลยว่า ที่ข้อยอยู่ประเทศนอกนี่ได้ คือครอบครัวผัวข้อยดี นี่ล่ะพี่น้อง คลิปต่อไปข้อยสิเว้าให้ฟังว่า การที่เขาเสียชีวิต ปู่ย่าเสียชีวิตได้อิหยังแหน่ ข้อยสิเว้าให้ฟังเด้อพี่น้อง คลิปต่อไป โปรดติดตาม โปรดกดไว้ ข้อยสิเว้าชีวิตข้อยให้ฟัง อยู่ในต่างแดน มันสิแตกต่างกับคนอื่นบ่ เอาไว้ถ้าฟังเด้อพี่น้องเด้อ